우리 기도하러 나온 렘넌트가 비전이 아직 없다 그랬습니다. 祈りの旅に出てきたレムナントがビジョンはありませんというふうにお話ししました。 큰 인물입니다. 非常に大物であると思います。 왜냐하면 큰 인물은 빨리 발견이 안 돼요. 大物っていうのはそれがなかなかビジョンが早く見つかるわけではないからです。 뭐 혹시 비전이 뭐 우동 장사다 이런 거는 금방 할 수 있기 때문에요. 例えばビジョンがうどん屋さんをやりたいですっていう時にはすぐに見つかるからもしれません。 여러분은 아무 걱정 안 해도 됩니다. 皆さんは何も心配しなくて結構です。 혹시 지금 여러분 마음속에 뭐 걱정들도 있을 겁니다. もしも気持ちの中には心配事があるかもしれません。 뭐 공부 걱정도 있고 뭐 가정 걱정도 있고 뭐 여러 가지 걱정이 있을 수 있습니다. いろいろな勉強やまた家庭の悩みなどあるかもしれません。 하나님께서 출애굽기 2장 1절에 보니까 레위 지파 가운데 모세를 부르셨다. 神は出エジプト2章1節を見ますと、レビの人の中にモーセを召したと記録されております。 10절에 보면요. 왕궁에서 자라했다. そして10節を見ますと、王宮の中で暮らしていたとなっており 이게 ます。 간단한 얘기처럼 보이지만은 간단한 얘기가 아닙니다. これは簡単に見えて簡単なお話ではありません。 여러분이 걱정하지 말아야 될 것은 하나님께서 처음부터 부르실 때 21세기 문화회복의 주역으로 부르셨다. 何も心配がいらないということは、最初から皆様を21世紀の文化の主役として召したからであります。 처음부터요. 最初から。 모세가 모를 때부터 벌써 하나님 그렇게 부르셨다. モーセが知らない時からそのように召したということです。 나중에 모세는 나중에 알았습니다만 자기는 몰랐죠. そしてモーセは後に分かりましたが、最初は分かりませんでした。 자기가 모르고 태어났는데 레위 가문의 자녀예요. 何も知らずに生まれたが、レビの家で生まれて育ったわけです。 여러분은 그냥 살았는데 여러분은 축복의 대열에서는 복음의 자녀란 말이에요. ただただ生きてきたのに祝福の陳列の中に立ってきたことになります。 그게 우연이 아니고 하나님 그렇게 준비하셨어요. それは偶然ではなく、神自ら準備されたことです。 그래서 여러분 보고 하라는 게 아니고 하나님이 준비해놨으니까 알면 돼요. そして皆さんにしなさいではなく、すでに神が用意したことを悟ればよいということになります。 그래서 100명으로 시작한 렘넌트 집회가 올해는 10,000명이 모여졌죠. そして100人で始めたレムナント集会が今年は1万人になりました。 아마 내년에는 뭐 15,000 또 계속 2만 3만 모일 겁니다. おそらく来年は1万5000または2万3万と集まると思います。 만약에 RUTC가 지금 덕평에 만들어지면 이제 더 많은 렘넌트가 모이겠죠. 今度 RUTC がトッピョンの方で作られたら、より多くの数が集まると思います。 또 앞으로 세계 곳곳에서 렘넌트 그 훈련하는 RUTC가 자꾸 생기겠죠. そして世界あらゆる国々でこの RUTC が建てられると思います。 이걸 보고 있다가 생각이 있는 분들이 또 헌신을 하겠죠. これらを見ていて考えを持っていらっしゃる方は献身すると思います。 또 우리가 이제 제대로 열매들이 이제 드러나게 되면 불신자들도 보고 이게 따라오겠죠. また私たちの多くの身を見て、未信者の方々もそれを見て活動し始めると思います。 또 여러분 가운데 차근차근 시대적 인물들이 나오겠죠. また皆さんの中で一人ずつ時代的な人物も起こされると思います。 그리고 여러분들이 이제 점점 힘을 합치겠죠. そして皆様が力を合わせていくと思います。 그게 문화회복입니다. それが文化回復です。 여러분 가운데 성공자 한 명이 또 나오면 다른 사람 영향이 가죠. 一人の成功者が皆さんの中で出るならば、他の人に影響を及ぼすでしょ 그 う。 모세 같은 인물 하나 나오니까 완전히 문화가 회복되고. モーセ一人によって文化が回復されました。 여러분이 그 10가지 재앙으로 이겼잖아요. 皆さん10の災いによって勝利しました。 싸우지 않고 이겼습니다. こちらは戦わずに勝利したのです。 요게 자세히 보면 전부 애굽 문화를 다 박살내요. 実はこれをよく見ると、エジプトの文化をすでに打ち砕いたことになります。 광야에서 기적들이 일어났습니다. そして荒野で奇跡が起きました。 이게 보면요, 그때 당시에 그 지역 문화를 전부 다 박살낸 거예요. これを見ると、その当時の地域の文化を崩壊したことになります。 모세가 전혀 상관없이 모세를 통해서 하나님 다 하셨단 말이에요. 全く無関係であったモーセを通して主はなさいました。 그리고 가면서 절기, 성막, 언약궤 이렇게 만들어졌거든요. そしてその過程の中で祭り、幕や、そして契約の箱が作られました。 이 말은 무슨 말이냐? 새로운 문화를 만들어내요. どういう意味かと言いますと、新しい文化が生まれたことになります。 그래서 여러분이 자세히 쳐다보면 여러분이 하는 게 아니고 여러분을 통하여 하나님이 하신다. そこでよく見ると、皆様がしているわけではなく、皆さんを通して主がなさっています。 한 가지 이유 때문에 一つの理由のためです。 레위 남자가 레위 여자에게 장가들었다. レビの家の人の男がレビの家の女に結婚したってことになります。 쉽게 말하면 복음을 알고 있는 렘넌트를 통하여. つまり福音を知っているレムナントを通してっていう意味です。 그러면
모세는 모르고 태어났는데 그것부터가 축복이요. ということはモーセは何も知らずに生まれたがそれ自体が祝福です。 모세가 그 애굽에 들어가서 공부했는데 그것도 축복이요. モーセがエジプトの中に入って勉強してもそれも祝福です。 모세가 나중에 깨달은 겁니다. 後になって分かりました。 처음에는 여러분처럼 못 깨달고 늘 걱정하고 있어요. 最初は皆さんのように何も悟れずいつも心配していました。 나는 어떻게 살아야 되지? 私はどのように生きればよいんでしょうか。 저 미디안에 가가지고 ミディアンに行って 이스라엘 민족 데리고 나가라는데도 나는 못합니다. イスラエルの民を連れ出せって言われても私はできません。 꼭 지금 우리 생각하고 같을 수 있어요. まるで今の私たちの考えと同じで 나는 す。 공부도 못하는데 私は勉強もできません。 나는 가정 환경도 안 되는데 私は家庭の環境もよくありません。 렘 집회 늘 참석해도 나는 응답도 못 받는데 レムナント集会にいつも参加しても答えられておりません。 이렇게 착각을 할 수 있어요. このように錯覚するかもしれ 이게 ません。 모세가 착각을 한 거예요. モーセも錯覚していました。 제대로 깨달았다면 어떻게 대답해야 돼요? 正しく悟ったならばどう答えればよいでしょ 아, 이래서 나를 왕궁에서 자라게 하셨군요. 이래지요. う。なるほど、だから私を王宮の中で育ててくれたんでしょう。 아, 이래서 나를 애굽에서 공부하게 하셔서 이런 걸 배우게 하셨군요. 이래야 될 거 아니에요. なるほど、だからエジプトで勉強させ私をこのように導かれたのかというこ 그러면 とに。 비록 나이가 많지만은 생명 걸고 하겠습니다. 이래야 될 거 た 아니에요. とえ年老いたとしても命をかけますっていうふう 이 にやらなけれ 모세가 ば 그 なりません。 모르고요. 아, 나는 그거 못한다. 이랬어요. モーセは知らず私はできません。 여러분이 그렇게 생각할 수 있어요. 皆さんもそう考えるかもしれません。 오늘부터 여러분 가지고 있는 걱정은 싹 내버려도 됩니다. 今からその心配事をすべて捨てて結構です。 정확하게 말하면요. 공부 잘해도 되지만 못해도 돼요. 正確に言えば勉強はできてもよし、そしてできなくても大丈 벌써 夫です。 방향이 다른 겁니다. 方向が違うからです。 여러분이 방향이 스포츠 계통 같으면요. 너무 공부 열심히 하면 안 돼요. 스포츠 쪽으로 열심히 해야 돼요. 例えばスポーツ系の方向でしたら勉強はできなくてもスポーツを頑張ればよいのです。 여러분이 만약에 교수나 가르치는 쪽으로 가겠다 할 때는 다른 방향으로 공부해야 된다니까요. 例えば教授になりたいっていう方は違った方向で勉強しなくてはなりません。 오히려 여러분이 예능 쪽으로 가려고 하면요. 영적인 공부를 더 많이 해야 돼요. 例えば皆さんが芸能の方に勉強したければ霊的な勉強をした方が良いと思いま 그럼 す。 우리는 꼭 말해 뭣도 모르고 또 후진국처럼요. 무조건 공부해라. 뭐 이런 식이고 무조건 하려고 하니까 걱정이 되는 거예요. 私たちは何も分かっていないから後進国のようにとにかく勉強勉強と言っているのです。 그래서 나 이런 생각도 가지고 있어요. 私は時にはこういうことも考えておりました。 앞으로 참 마루티시 만들어서 우리가 제대로 된 학교 만들어야 되겠다. 이런 생각을 할 これ 정도. からは全ての RUTC を立てて正しい学校を設立しようと思いま 그래서 した 뭐 농담이 아니고 앞으로 뭐 한번 그 마루티시 이런 데 만들어지면요. 아주 인재 학교를 만들 필요 있지 않냐 하는 생각이 들죠. そしてこれは冗談話ではなく RUTC を通して人材学校を作るべきだというふうに思っ 그것도 ており 이게 ます。 복음 가진 이 인재 학교를 만들어서 세계를 살려야 되지 않냐. それも福音のある人材学校を通して世界を生かすべきであると思っております。 그래서 우리가 처음 좀 시도한 것이 이번에 콩쿠르 대회입니다. そして最初に今試みたことがコンクールを始めました。 그럼 그 콩쿠르 여러분 그냥 시작한 것 같아도 그 심사위원들이 우리 한국에서 알아주는 인물들입니다. そのコンクールというのは韓国でも非常に有名な方々を通して行ったのです。 그리고 그분들이 보고요 실력 좋다고 그랬어요. その審査員を通して実力があるというふうに評価を得ま 그러면 した。 우리 랩런트들 가운데 실력 있는 랩런트가 많다는 말이 と 돼요. いうことはレムナントたちの中に実力のある方がたくさんいるということ 그 です。 여러분을 너무 가소평가하면 안 돼요. そこで皆さんを過小評価してはいけません。 이번에 불신자 전문인이 보고 우리 뮤지컬 보고 음악이 최고 수준이라고 그랬어요. この度ノンクリスチャンであったその専門家がミュージカルを通して非常に最高の音楽水準であると言いました。 그보다 더 놀란 것은 랩런트들 움직이는 활동하는 거 보고 이 사람들은 충격받았어요. それ以上に驚いたのはレムナント一人一人の活動ぶりを見てショックを受けたのです。 어떻게 이렇게 할 수 있냐는 거예요. どうしてここまでできるんですか？ 어떻게 학생들이 이렇게 어려움 속에서도 흔들리지 않고 할 수 있다는 거죠. どうしてこんなに学生たちがこういう苦しい中でもできるんですかっていうふう 그래서 に。 너무 충격받아가지고 어떤 사람은 이번에 연주하러 온 사람이 계속 자기들 그 같이 하게 해달라고. ある人は演奏のために参加したがあまりにもショックを受けて私たちをこれからも追加させてください 그래서 と言い 늘 まし 하는 た。 말이 어떻게 이렇게 할 수 있냐는 거죠. いつもこう言います。どうしてこんなにできるんですか？ 처음에는 자기들이 와보고 실망했는데 막 이 시간 갈수록 이게 어떻게 이렇게 할 수 있냐. 最初はパッと見ては失望していたそうなんですが時間が経つにつれショックを受けたようです。 그래서 내 속으로 그랬죠. 内心こう思いました。 그거는 우리 랩런트의 기본이다. 내가. それは私たちレムナントの基本です。 여러분들을 너무 자신을 너무 이렇게 조금 뭐 잘못하는 거 가지고 너무 이렇게 가소평가하면 안 돼요. 皆さんは少しの過ちによって自分自身を過小評価してはいけません。 작년에도 그랬잖아요. 昨年度もそうです。 우리 그 목사님들이 조금 걱정이 돼가지고 아이들이 너무 많이 왔다 이게. 僕先生たちは心配していました。あまりにも大人数が集まったというこ 미처 とで 준비가 안 돼가지고 자리는 없고 학생들이 고생되겠다. あまりにも場所は用意されておらずそして人数はとても多いということ。 그래서 내가 이런 말 했습니다. そしてこういうことをお話ししました。 우리 랩런트들은 괜찮다. レムナントは大丈夫です。 우리 랩런트들은 어떤 일을 당해도
이겨낼 수 있는 힘이 있다. 私たちレムナントはどんなことがあっても打ち勝てる力があります。 10년 동안을 렘넌트 집회하면서요. 사고하면 안 났어요. 10年間レムナント集会を通して一度も事故に遭ったことはありません。 뭐 약간씩 이렇게 미끄러졌다, 아프다, 이런, 조금 있었지만, 사고가 터지, 이런 게 전혀 없어. 例えば会場で少し転んだとか怪我をしたことがあったとしても事故ということは一度もありません。 우리가 감사하지요. 얼마나 하나님이 축복하셨으면요. 이 렘넌트들 모임 속에 조건이 안 좋잖아요. 그런데도 그랬어요. 感謝すべきことはレムナントたちが集まるところは環境が一つ良くないんですが、それでもそのように追加されたということです。 하나님은 여러분에게 이거 하려고 하는데 자꾸 자신을 쳐다보고, 우리는 이렇게 얘기합니다. 主は皆様を通して文化回復をしてようとしているが、自分自身を見て価値を評価してはいけません。 여러분이 공부가 조금 안 되면요. 다른 방향으로도 하면 되고, 얼마든지 길들이 많이 있기 때문에 하면 되는데, 자기를 너무 가소평가해요. 勉強ができなければ他の方向を考えるべきであって、自分自身をそう下げる必要はないのです。 자기를 가대평가하는 그것도 문제지만은요. 가소평가는 그거 진짜 문제예요. もちろん自分自身を変に過大評価するのも良くないが、過小評価するのもよくありません。 둘 중에 어느 게 낫냐? 자기를 너무 가소평가하는 거하고 가대평가하는 거 둘 중에는 가대평가하는 게 나아요. ある意味二つ中の一つの中でマシな方は過小評価よりかは過大評価した方が良いと思います。 여자들이요. 낙심해가지고 막 귀신처럼 해다니는 것보다는 공주병 걸리는 게 낫다니까요. 例えば落胆してまるで気違いのような格好をしている女性よりかは、私は綺麗ですっていうふうにそうしている方がもうよっぽど良いと思います。 그 남자들이 말이 우리 남학생들이 비리비리가 이상하게 뒷골목 다니지 말고 왕자병 걸리는 게 나아요. 逆に男性の方も落胆して落ちこぼれているものよりも、私はまるで王子のようにそう格好つけた方が良いかもしれませ 그 ん。 사실상 여러분들은 공주병이다 왕자병이 그게 공주병이 아니에요. 진짜 공주니까요. 皆さん、私は例えばお姫です、私は王子ですっていうより、皆さんはそういう身分で生まれたと思います。 그걸 보고 직업병이라고 안 합니까? それを指して職業病だとも言っているようです。 그렇게 여러분은 공주병이 아니고 왕자병이 아니에요. だから皆さん、私は姫のようです、ぶりっ子ですってわけではなく、それ以上に可愛い身分で生まれました。 예, 내가 볼 때는 솔직한 말로 좀 미안합니다만은 그 국회의원 몽땅 합친 거하고 여러분 한 명하고 나는 바꿀 마음이 없어요. 私は国会議員大勢と皆様一人を取り替えようとは全く思っておりません。 아무 복음도 모르고 영적 문제도 모르고 나라 망하는 줄도 모르는 그 사람들을 어쩔 수 없이 시작해놨지 그게 무슨 힘이 있습니까? なぜなら福音も知らず、霊的問題も知らず、国が滅びていることを知らない人とは比べ物にならないからです。 그래 하나님이 보실 때는 여러분이 굉장히 소중한 거예요. そこで神が皆さんを見るときにはとても尊い方々で 자, す。 하나님 보실 때 모세가 얼마나 소중하겠어요? 神が見るにモーセはいかに尊い方だったで 근데 しょう。 모세가 하는 말이 나는 못한다. しかしモーセは、私はできません。 나는 배경도 없고 돈도 없고 私は背景もお金もありません。 나는 아무 힘도 없고 何も力もありません。 지금까지 된 게 아무것도 없고 今まで成り立ったことは何もありません。 이리 생각했단 말이에요. そう考えていたのです。 나는 지금 집도 없고 남의 지금 처갓집에서 지금 처가살이하고 私は家もなく妻の家の状態で住んでいます。 나는 재산도 없고 뭐 양치기 하고 있어요. 私は財産もなく羊飼いをやっています。 착각입니다. 錯覚です。 그렇게 착각을 잘해요. そのように錯覚しているのです。 여러분들은 지금 딱 그 걱정을 오늘부터 내버려야 됩니다. 皆さんはその心配を捨ててください。 그러니까 알고 보면요. 여러분이 지난날에 있었던 문제도 그게 다 축복된다니까요. 実は過去のすべてのことが皆さんにとっては祝福になります。 나는 오늘도 그런 생각이 들더라고요. 今日もそのように考えました。 아, 하나님이 복음 때문에 내가 모를 때부터 축복하셔. 神は実は私を福音のために知らない時から用意されてきた。 뭐 예수 믿는 부모 만나겠지요. クリスチャンであった親にあったことや、 내가 어릴 때 형편이 안 좋아가지고 말이죠. 막 고생한 거 이게 전부 훈련이요. 家庭の状況や環境が悪かった時、それも全て訓練だった。 그리고 뭐 우리 집이 말해 산에 있어가지고 난 매일 등산했지. 私は家が山奥にあったのでいつも登山をしていました。 그래가지고는 뭐 우리 막 갑자기 막 국가에 어려먹고 집에 어려먹고 하니까 나는 막 어제 그냥 굶었어 그냥. そして国にも問題が、家の中にも大変な問題があった時に貧しくてそれで飢えていました。 중들 최고 훈련이 금식 훈련인데 나는 어릴 때부터 기본으로 했는데 그거. お坊さん方が若は最高の訓練が断食だそうなんですが、私はそれを基本的に子供の時からやってい 여러분 ました。 절에 가면 스님들 최고 훈련이 금식이요. お寺に行ったらお坊様たちの最高の訓練は断食だそうです。 그럼 나는 어릴 때 문제가 어려움이 와가지고요. 그냥 참고 그냥 공부만 했어요. 그냥. しかし私は食べるものもなく勉強だけを一生懸命頑張っていました。 그 바람에 뭐 여러 가지로 또 키가 표준돼가지고요. 뭐 많이 안 먹어도 되고요. そしてこのように私の背丈は非常に標準の背丈になってしまったので 그래서 す。 여러분들 뭐 키가 표준인 사람들 너무 걱정하지 마시고 지금까지 알고 보면요. 세계를 움직이는 사람 다 저처럼 표준이었어요. そして背の高さのことで心配しないでください。世界を生かしたものは皆私のように標準でした。 예, 땅을 제일 많이 차지한 나폴레옹 1m 50.
そして最も領土をたくさん征服したナポレオンは1メーター50センチだったそうです。 지금까지 중국에 있었던 인물 가운데 제일 큰 인물 등소평 1m 52. そして中国の最古の人物、トウ・シャオピンっていうことも1メーター51センチだそうでした。 나는 거기에 비하면 그 사람보다 좀 커요. 그죠? しかし私はその2人以上には背は高いです。 우리나라의 지금까지 제일 훌륭한 대통령 박정희 대통령. そして韓国で最も偉大だった大統領はパク・チョンヒ大統領です。 그분들이 다 표준이요. その方も背丈は標準でし 그런데 た。 뭐 걱정할 거 없습니다. 心配はいりません。 오히려 큰 사람들이 조심해야 돼요. 逆に背の高い人の方が心配です。 내가 지금 매주 이게 검도를 하는데요. 내 주위에 있는 사람이 다 키 큰 사람이라. 毎週私は剣道をやっていますが、身の回りの人が皆背が高いです。 이상배 실장, 뭐 김용기 비서, 김창혁 비서, 이건 다 키가 크단 말이에요. イーサンベ室長やキム・チャンヨク、そして執事、そして、また、キム室長もすべてが、背が高いです。 근데요, 똑같이 운동하는데 나는 아무 이상한데 세 명이 지치가지고 헥헥거려요, 그냥. 皆一緒にこのように運動していますけれども、3人は非常に疲れ果てているようです。 그 이유가 뭐냐? 허리가 길어가지고 움직이는데 힘이 들어. 理由は背が高いために腰が長いので動くのが非常に大変だということです。 그리고 뭐 심심하면 뭐 허리 아프고 그래. そして、ひょっとしたらもういつも腰が痛いですというふうにお話を 여러분 しています。 키 작은 사람이나 큰 사람이냐 허리 뼈 수가 똑같습니다. 実際に背の高い人も低い人も背骨のその個数は同じです。 키 큰 사람이 이게 자꾸 늘어지기 때문이야. 잘못하면 휘어져요. しかし同じ個数の背骨が背の高い人は背骨が伸びているため 그 に 제 같은 경우는 오밀조밀하게 딱 붙었기 때문에 아무 이상. 私はピタッピタッとくっついているために心配はありません。 그리고 이렇게 운동 아무리 심하게 해도요. 뭐 허리가 아플 허리가 없어 그냥. そして運動どんなに頑張っても実は痛い腰がありません。 모든 것이 다 축복이다. すべては祝福です。 왜냐? 세금복음을 알고 봤더니 다 준비해놓은 거야. なぜなら世界福音化のためにすべてが備えられた土台であるからです。 그 지난날에 좀 배우면 전도도 핍박받았거든요. 그것도 다 축복이에요. 過去の伝道を通して迫害されたこともすべて祝福でし 나는 た。 핍박 안 받았으면 틀림없이 여러분을 못 만나고 부흥사로 돌아다닐 거예요. 私は迫害がなければ復興師として今まで来て皆さんに会っていないと思い 그 ます。 사실 내가 제일 싫어하는 거거든요. 実は私が一番嫌うのが復興師 교회가 です。 복음도 모르고 전도도 모르면서 무조건 부흥실로 대드는 거 그거는 어떤 면에 사기거든요. 教 그거. 会が福音も伝道も知らないのにとにかく復興しようということはある意味詐欺かもし 그 れま 자꾸 せん。 오라면 가야 되니까 나는 할 수 없이 가야 될 건데 여러분이 이렇게 만나 지금 복음 운동하지. 招待されて仕方なく行きましたが、私は皆さんに出会って福音運動をすることができまし 자 た。 그러면 하나만 하면 됩니다. それでは一つだけをやってください。 어제는 첫째 복음만 누리면 되고요. 昨日は福音だけを味わえばよいというふうにお話し 이제 しま 문화 した。 정복 하려면 여러분은 다 준비됐기 때문에 하나만 하면 돼요. これからは文化征服のために全てが備えられているので一つだけをやってくだ 그게 さ 뭡 い 니까 。それは何でしょ 눈만 뜨면 됩니다. う。目を開くことです。 그렇죠. そうです。 눈 뜬 만큼 누린단 말이에요. 目を開く分味わえるということです。 요걸 보고 인턴십이라고 こ 합니다. ちらをインターンシップだと言っています。 인턴십이 무슨 말이냐? それではインターンシップとは何でしょうか。 여러분이 꼭 봐야 될 걸 봐야 돼요. つまり皆様が必ず見るべきことを見るっていうことです。 앞으로 꼭 봐야 될 걸 미리 보는 게 인턴십이요. 今後未来必ず見るべきことを先に見ることです。 무슨 말인가 どういう意味 알겠습니까? かお分かりでしょうか。 이게 여학생들도 많이 있는데 아이고 나는 그저 뭐 시집이나 잘 가서 이런 생각하지 말고 이제 여자들도요 준비해야 돼요. こちらに女子学生もいますが、結婚に成功しよう、それだけを思わずに女子も、準備しなくてはなりま 그건 せん。 옛날 시대 말이고 여러분 여자들도 실력 갖추고 여자들도 남자하고 똑같은 기능을 갖고 있어야 돼요. 結婚だけに集中するのは昔の話で、女性も男子と同じように実力を備えなければなりません。 그러니까 그걸 꼭 봐야 될 걸 미리 보는 게 인턴십이란 말이에요. 先に必ず見るべきことを先に見ることがインターンシップです。 쉽게 말하면 무조건 나가는 것이 아니고 체험을 미리 하는 거예요. わかりやすく言えば、ただ単に社会に出るわけではなく、先に体験して出るということです。 이 눈이 얼마만큼 열리느냐에 따라서 누리고 못 누리는 시간표가 달라진다. この目がいかに開かれることによって味わえるか、それとも味わえないかということになります。 모세가 사실은 이스라엘 민족 끌어낼 만한 많은 인턴십을 다 가지고 있어요. 実はモーセはイスラエルの民を連れ出すくらいのインターンシップを持っていました。 가나안 땅으로 가는데 모든 문화를 회복시키는 하나님의 약속을 몰랐다가 눈이 트인 거예요. カナンの地まで連れ出していくすべての祝福を知らずにいた段階で知るように目が開かれたの 그래서 です。 여러분 이 부분을 탁 깨달으면
아주 간단합니다. この部分も悟るならばとても簡単に開 아, かれると 내가 思います。 눈이 열리도록 노력해야 되겠구나. 私が目が開かれるように努力しなくてはならない。 그 인턴십은 현장, 사람 여러 개 있겠죠. そのインターンシップとは現場または人、いろいろあると思います。 그래서 아마 원래는 오늘 김광일 장로님 모셔놓고 여러분하고 얘기하려면 그것도 인턴십을 하기 위해서. だから今日も金剛院長老を召したっていうことも、皆さんのインターンシップのためにそうしようと思っていました。 저는 그분하고 오래 사귀었는데 많은 걸 배웠어요. 私はその方に出会いまして長い間多くのことを学びました。 그게 인턴십이요. それがインターンシップです。 많은 걸 배웠는데 주로 뭘 배우는 거 하니까요. 제가 가까이서 이렇게 보면서 아 그렇다 하는 게 몇 개 느껴졌어요. 多くの中でなるほどそうだっていうことをいくつか感じるようになりました。 솔직한 말로 이분이 나보다 굉장히 머리가 뛰어나구나 그리는 못 느꼈습니다. 正直私はその長老の横にいて私より非常に頭が優れているとは思いませんでした。 그러나 나보다 훨씬 성실하구나 하는 걸 알았어요. しかし私以上に非常に誠実な方であるっていうふうに感じました。 예를 들면 같은 일을 하는데 보면요. 저 같은 경우는 막 너무 어려우면 아이고 내일 하지 이래 되는데 이분은 그게 없고요. 뭘 맡으면 끝까지 해요. 例えば仕事がこう任されたら、例えば大変で忙しければ私は明日やろうっていうふうに思うんですが、彼は最後までやっていました。 그래서 아 이런 면에 다르구나. そこでこういう面が私とは違う。 그리고 언제든지 보면요. 책 들고 있어요. そしていつも手には本を持っていました。 그래서 아 이런 분이 다르구나. なるほど、こういう部分が違う。 혹은 이 변호사로 있기 때문에 법정에 가서 이렇게 기다리잖아요. 彼はまた弁護士であるために法廷のところで働いております。 재판이 한 건 있는 게 아니고 10건씩 뭐 5건씩 이렇게 있잖아요. 例えば裁判は1件だけではなく5からまた10件ぐらいあると思いま 그러면 す。 건수마다 변호사가 기다리잖아요. そうするといろいろな件数ごとによって弁護士がいると思います。 근데도 다른 변호사들 보면 전부 그냥 기다리고 し 있어요. かしそのために待ち合わせをしている時の弁護士の姿はみんなタダでいます。 근데 다른 변호사들은 보면 막 어떤 사람 피곤한지 그 기다리면서 막 자요 이렇게. ある弁護士は自分の裁判が来るまで寝ている弁護士もいます。 내가 장로님 만나기 위해서 가보면요. 유일하게 딱 그 기다리면 책 들고 있는 사람이 그 し 장로님이에요. かし本を読んでらっしゃる方はその長老でした。 아 저러니까 성공을 하구나. なるほど、だから成功しているっていうふうに思ったのです。 그러고 보니까 말이죠. 이 가까이서 이야기 들어보니까는 매일 일찍 일어나서 운동하고 이게 막 달라요. そこで近くでこう見ますといつも早起きしてそして運動をしていました。 그리고 이렇게 내가 느낀 건데 머리를 잘 쓰는 게 아니고요. 굉장히 근본적인 걸 잘하더라고요. そしていつも回転がよく効く人ではなく非常に根本的なことを誠実にやっていました。 그래서 내가 어릴 때 아, 큰 인물들은 이렇게 하는구나. そこで子供の時から大物は最初からこうだっていうことを感じたのです。 보통 왜 우리 주위에 집사님들 장로님들 보면 잔머리 잘 돌리는 사람 普 많잖아요. 通の羊や最近のこの長老を見ますと回転をよく効かせる人がいます。 근데 이분은 잔머리를 돌리는 게 아니고요. 근본적인 걸 し 잘하시더라고요. かし小言をやったりそしてそういう頭を使うわけではなく根本的なことを。 아, 이게 성공의 비결이구나. なるほど、これが成功の秘訣である 이런 と思いまし 인턴십이 た。 얼마나 중요한지 몰라요. こういうインターンシップがとても重要です。 또 문제가 발생했을 때도 보면 우리 보통 사람들은 보면 그걸 자꾸만 이렇게 웃으니 막 덮어 마무리하려고 하잖아요. 私たちは問題がぶつかったらそれをとにかく塞ごうっていうふうにやっています。 오히려 이분은요 파헤치 가지고 해결을 하더라고요. しかし彼は中に入ってそれを解決しようとしていました。 그래서 아 이런 면들이 다르구나. そこでこういう部分が違うと思い 그 まし 내가 た。 어릴 때 보면서요 굉장히 도움이 되더라고요. 私はそれを見て子供の時に非常に自分のためになったのです。 한 분은 같이 중고등부 수련회를 갔어요. ある時は中高校生の修練会に行きました。 수련회 가가지고요 앞에 연못이 있으니까 애들 못 가게 하고요. 修練会があって修練会の前に小池があったので子供たちは行かせないようにしました。 연못 수심까지 다 재가 왔어요. しかしその小池の水深がどれぐらいなのかそれを測ってきたのです。 그럼 만약에 애들이 만약 말 안 듣고 숨어서 사고 나버리면 어떡하냐. そして子供たちがもしかし万が一行って事故に遭ったらどうなるんでしょうかっていうとこ 그걸 ろまで 대비해가지고요 병원까지 몇 킬로 확인해보고 병원에 딱 이렇게 대기시키 놓고. そこまでを確認して近くに病院があるかどうかまでを確認しました。 이야 이 사람이 보통 사람이 아니다. この人は普通の人ではないっていうふうに思ったのです。 그러니까 사람을 만나면서 우리 인턴십이거든. 私たちは人との出会いの中でインターンシップをしなくてはなりません。 도대체 인턴십이란 게 뭐냐? 一体インターンシップは何でしょうか。 가장 간단하게 말해보면 여러분 실제 눈이 열려야 돼요. 一番簡単に話すと実際的な目を開いていくことです。 거의 학생들이 눈 감고 있기 때문에 여러분이 조금만 눈 열려버리면 다 여러분 거란 ほ 말이에요. とんどの学生は目を閉じていますので皆さんは目を開けてください。 이게 인턴십입니다. こちらがインターンシップです。 제가 미국을 보고요. 아, 이거는 선진국이라는 걸 느낀 게 있어요. アメリカにいてここは先進国であるっていうふうに感じた時があります。 우리 딸이 대학 졸업을 하는데 한 달 동안에
어디 가서 취직을 해야 돼요. 娘が大学を卒業する頃に1ヶ月間どちらかの会社に行って研修しなくてはなりません 예, でした。 그 취직 행기 없으면 졸업 안 돼요. そしてそこを就職したっていうことがなければ卒業ができないということです。 아, 이게 인턴십이구나. それを見て、なるほど、これがインターンシップで 아, ある。 이게 선진국이구나. ここが先進国である。 나 또 일본 와보고 깜짝 そ 놀랐어요. して日本にいて驚きました。 최고가는 동경대학에서 제가 들은 얘기. 最高の東京大学で聞いた話です。 장애인 학과에 다니는 사람들은 졸업하기 전에 석 달 동안 휠체어 타고 다녀야 돼. 例えば福祉関係の障害学者たちのそういう学部では3ヶ月間車椅子に乗らなくてはならないということでし 나 た 그 말 듣고 깜짝 놀란 거예요. その言葉を聞いて驚いたのです 장애인 학과 다니려면 장애인을 이해해야 되니까 석 달 동안은 휠체어 타고 다니야 졸업이 돼. 障害者を理解するためには3ヶ月間車椅子に乗って研修してこそ卒業できるっていうことです 역시 선진국이구나. やっぱりここは先進国である 그러니까 이게 이제 인턴십이 빠른 거죠. そのようにインターンシップが非常に発展しています 그렇다면 인생에 영적으로 얼마나 중요한 게 많겠냐. それでは人生にあっていかに霊的に重要なことがあるでしょうか 여러분이 지금 인턴십 안에요 모든 중요한 게 다 들어있습니다. インターンシップの中に全ての重要なことが含まれております 렘넌트는 이 축복을 받을 것이 분명한데 눈만 열리면 되니까 그게 인턴십이라. レムナントはこの主役になることは確かだからインターンシップを通して目を開かなければなりませ 만약에 ん 이걸 못 깨달으면 노예가 돼서 깨닫는다고 말이야. だが悟れなければ奴隷になって悟るようになってしまいます 자, 여러분은 분명히 이걸 해도록 하나님 준비했는데 못 깨달으면 노예가 돼서 깨닫는 거예요. 皆さんは文化回復の主役として召されたが悟らなければ奴隷になってしまうのです 그래서 성경을 자세히 보세요. そこで詳細に聖書を見なくてはなりません 하나님은 렘넌트 한 명을 위하여 얼마나 많은 준비를 하셨는지 몰라요. 神様はレムナント一人のためにいかに多くのことを備えたでしょうか 심지어 하나님은 모세를 위하여 준비한 게 얼마나 많습니까? 神はモーセを通してそのためにいかに多くのことを備えたでしょう 그런데도 모세는 낙심해가지고요 나는 안 됩니다. なのにモーセは落胆して私はできません 오늘부터 그런 생각은 싹 내버리세요. 今日から皆さんはそういうことを全て捨ててください 하나님이 완벽하게 준비했는데 아이고 나는 못합니다. 神は完璧に備えました私はできません 나는 실력도 없고 공부도 못하고 私は実力もなし勉強もできません 아무 배경도 없는데 어떻게 합니까? 何も背景がないのにどうしたらよいでしょう 요 생각을 버려야 돼요. そういう考えを捨てることです 여러분은 영안을 떠보면요 어마어마한 준비를 했어요. 霊的な目を開いたら主は全てのことを備えてくださいました 어제도 간단히 한다놓고 너무 길게 해서 미안합니다. 정말로 간단히 昨 하겠습니다. 日は短くやるって言って本当に長かったんですが今日は誠に短くやりたいと思います 무슨 인턴십부터 돼야 되느냐? ではどんなインターンシップから先に必要なんでしょうか 여러분 개인이 살아야 되기 때문에 영적 인턴십부터 돼야 됩니다. まず個人を生かすために皆さんは霊的なインターンシップから始めてください 세계 어느 지도자도 할 수 없는 이거부터 먼저 돼야 돼요. 世界のどの指導者もできないこの霊的なインターンシップか 그러니까 ら 모세가 이게 된 사람이라고. モーセはこの部分ができていました 여러분은 어느 국회의원도 어느 학생도 할 수 없는 영적 인턴십이 되어 있기 때문에 이것만 제대로 더 누리면 역사는 납니다. どんな国会議員もどんな学生もできていないこの霊的な部分ができれば皆さんはできると思います 그래서 어제 한 얘기요. そして昨日お話ししました 여러분들이 제대로 복음 뿌리 내리는 체험을 해라. 皆さんは正しく福音の根を下ろしていく作業をしてください 어떻게 하면 될 것이냐 어제 저녁에 얘기했죠. その方法については昨日お話ししました 그리고 여러분 나름대로의 이걸 체험해라. そして皆様はご自分なりのこのインマヌエルを体験してください 하나님이 나와 함께 계십니다. 神が私と共におられる体験を 그래서 이걸 하기 위해서 성령 충만의 나의 방법을 찾아라. そのために聖霊充満自分なりのことを見つけることです 틀려도 괜찮습니다. 틀리면 하나님 바꿔줄 거를 걱정은 하지 말고 내 방법을 만들어내요. 方法は間違えても構いません主が修正してくださいますから 오늘부터 만들어내세요. 今日から作り出してください 연구를 해보세요. 研究してみてください 나는 옛날에 또 이렇게 됐어요. 私は昔こういう方法を用いりまし 이게 た 하루에 3번씩 내가 기도하면서 글을 쓴 거예요. 例えば1日に3度お祈りをしながら文字を書いていたのです 글을 썼는데 몇 년 동안을 뭘로 갔었느냐? 한자를 가지고 썼어요. 文章を書き留めましたが全てを漢字でやっていました 해보세요. 皆さんもやってみてください 재밌습니다. 面白いです 그러면 한자를 너무 모른다는 걸 알게 될 겁니다. ということは漢字を書いていきますと私は全く 그런데 漢字が分か 그거 っていない 찾아 써보면요. 몇 달만 하면 굉장히 늘어버려요. そして辞書を通していろいろやっていたら何ヶ月かうんと発展するようになり 저는 또 한 몇 년 동안 뭐 했냐?
영어를 가지고 줘요. そしてまた何ヶ月間は英語で文章を書き留めていました。 한 3년 동안은 정식기도 때 영어로 했어요. 約3年間は帝国祈りの時に英語を書いていました。 그래 하다가 계속하면 되는데 하나님께 좀 미안하더라 공부하는 것 같아가지고 내가 그만뒀죠. 그죠? ずっとやっていたら神に申し訳なりました。祈りではなく勉強しているようで。 그때는 학생이니까 나름대로의 방법을 찾았어요. それでやめたんですけれども、自分なりの方法を見つけてください。 그래서 여러분들이 하나님이 전도라고 하는 속에서 역사하시는 걸 체험해라. そして皆さんは自分なりに伝道という中で主の働きを体験しなければなりませ 이게 ん。 어제 메시지입니다. これが昨日のメッセージです。 여러분이 이걸 적어도 체험하고 나가면 이거 완전히 달라지는 겁니다. こちらを体験して出るのは完璧に違う人になると思います。 그러니까 모세가 다른 거는 다 되는데 이게 안 되졌단 말이에요. モーセは全てはできたんですが、この部分がうまくいきませんでした。 이거 되는 날 확 열렸잖아요. これができた日、門が全て開かれたのです。 지금 다른 랩런트들 여러분 다른 청소년들이 다 되는데 이거 안 되고 있잖아요. 今の青少年学生は全て他のことは良しなんですが、この部分ができておりません。 그래서 이게 안 되지 나가면 어떻게 됩니까? ここがうまくいかなければどうなるんでしょう。 큰일 나죠. 大変です。 이게 인턴십이 돼야 돼요. こちらがインターンシップでなければいけません。 자, 수영을 하는 사람이 수영 연습을 좀 해야지요. 例えば水泳をやってる人は水泳の練習をしなくてはなりません。 한 번도 안 하고 바다에 나가가지고 뛰어들면 어떻게 됩니까? 一度も泳いだことのないのに海に入ったらどうなるでしょ 그럼 문제거지요. う。問題になります。 아니 우리 교회 그런 학생이 있었다니까요. 私たちの教会にもそういう人がいました。 여학생들이 있으니까요. 햄 못 친다면 부끄러우니까 진짜 수영복 쓰다가 물에 들어가지고 큰일 날 뻔했다니까요. 女子学生がいるのに泳げないと恥ずかしいってことで、とにかく海の中に入ってしまったのです。 여러분 인턴십을 안 할 때는 큰일 나는 경우가 있다니까요. インターンシップをしないでいると大変なことが遭う時がありま 자, す。 적어도 앞으로 여러분 자동차를 몰아야 되는데 면허증부터 따야 되겠죠. 少なくとも皆さんが運転するためには免許証が必要です。 그러면 비 올 때는 어떻게 한다, 눈 올 때는 어떻게 한다, 그 다음에 부산, 서울은 어떻게 다닌다, 한번 연수를 해야 될 거 そ 아니에요. したらソウルはどう、プサンはどういて、雨が降るときに、そして雪が降るときにどうするかと練習が必要 그게 です。 인턴십이요. それがインターンシップです。 그것도 안 하고 몰고 나갔다. それも知らずにただで運転したら 이거는 문제가 오는 거예요. 大変な問題になります。 영적으로. 그래서 교인들에게 문제가 온 거예요. 霊的に、だから信徒に問題が生じています。 알아듣겠습니까? わかりましたか？ 여러분이 이걸 안 해가 나가는 거 마치 지금 그래서 여러분 어른들 선배들이 그래서 어려움한 거예요. これをしないで、だから今の大人たちがそう問題が起きているのです。 그래 이 중요한 인턴십을 안 하고 나가니까 마치 운전 연습 안 하고 차 몰고 나가 똑같아. このインターンシップがないために、まるで運転をしないで出ていってるような気がします。 그러놓고는 자기가 사고 내고는 막 하나님이 있나 없나 이런 식이던데. そして自分を通して問題が生じたのに神様がいるかどうかわからないと言っ 왜 てしまいます。 하나님은 내 기도에 응답 안 하시냐 이런 식이란 말이에요. どうして神は私の祈りに答えないんでしょうか？ 왜 이렇게 말해 불신자도 잘 사는데 나는 못 사느냐 이렇게 원망한단 말이에요. どうして未信者は豊かで私は貧しいんでしょうかと恨みを持ってしま 인턴십을 います。 전혀 안 해놓고 インターンシップまるでなしだったのに。 그러니까 여러분이 지금 얼마나 중요한 시간 이 인턴십을 해야 돼요. だからとても重要な時刻表にいますので、インターンシップをやってください。 당장 여러분 제대로 하려면 오늘 이번 주 이제 오늘 좀 끝나잖아요. 글 쓰세요. しっかりと皆さんがこなすためには、今日集会が終わった後に文章を、 누구에게인가 쓰세요. 誰かでも結構ですから書いてください。 친한 친구에게 쓰든지 부모님에게 쓰든지 누구에게 쓰든지 한번 써보세요. 親しい友人でも、そして親に書いても結構です。 그것도 인턴십입니다. それもインターンシップです。 그게 바로 전도 스케줄이란 말이에요. それが伝道のスケジュールです。 굉장한 역사였나요? 大きな働きが起きると思います。 그러니까 이런 인턴십을 해요. ですからこのようなインターンシップをやってください。 몇 년 전에 신문을 났어요. 何年か前に新聞に出ました。 유치원 다니는 아이가 자기 어머니 차를 몰고 나갔어요. 幼稚園生の子が自分の母親の車を持って出かけました。 그래가지고 몰고 나가는데 얘가요 수십 킬로를 갔어요. そして運転して中で何十キロも走ったのです。 그것도 우회전할 때는 우회전 깜빡이 넣으면서 갔어요. そして右回りをやるときにはそのように曲げるっていうふうにやって入っていきました。 그래 얘가 어떻게 배웠냐? 어머니가 운전한 걸 옆에 보고 배웠어요. そしてインカーを入れることもすべて母がやってる姿を見て勉強していたよう 쉽게 です。 말하면 머리가 아주 좋은 놈이죠. 非常に賢い方でした。 앞으로 큰일 하는 놈은 틀림없어요. 間違いなく大物になるっていうことは間違いありません。 그래가지고는 깜빡이 넣어가면서요 건널목 건너가면서 갔다니까요. そしてインカーを入れながらも、そしてまた渡るときにはしっかりも渡っていま 그래 した。 몰고 가서는 결국은 남의 집을 들어받은 거예요. そして結局は人の家の家にぶつかってしまったのです。 그래 경찰이 와서 보니까요 조그만 아이가 앉아있어요. そして警察官が来てみたら子供でした。 그래 경찰도 놀래고 네가 운전했냐니까 で、警察官は驚いて、あなたが運転したんですか？そうです。 이거 어떻게 운전을 배웠냐? どうやって運転を勉強したんですか？ 어머니 하는 거 보고. お母さんの姿を見て勉強しました。
그래도 사고 나고 말죠. それをやっても事故には遭ってしまいまし 그만하게 다행이지 절벽으로 내려가면 어떡하고 た。 그랬어. それだけでも結構で、もし絶壁のところに崖に落ちてしまったら、 우리가 영적으로 인턴십이 안 돼가지고 막 나가니까 그런 문제가 오는 거요. 霊的なインターンシップなしであると、そういうトラブルが発生します。 그 여러분 부모님들이면 사람이 나빠서 그런 게 아니고요. 이게 인턴십 안 되다 보니 이리저리 몸부림치다 보니 그래 되는 거예요. ご両親に問題があっても、人が悪いわけではなく、インターンシップがなかったからです。 이거로 끝입니다. これでおしまいです。 그러나 하나님이 준비해 놓은 거를 이제는 여러분이 제대로 인턴십 해야 될 거예요. しかし、神が備えたことを正しくインターンシップしましょう。 여러분이 이제 이게 세상을 정복해야 되니까 해야 되겠죠. これから世の中を征服していかなくてはならないからです。 어떻게 세상을 정복합니까? どのように征服しますか？ 여기에 대한 인턴십입니다. これに関するインターンシップです。 여러분은 지금부터 가능하면은 기능 전문성을 향한 인턴십을 해라. これから皆さんは可能な限り技能専門性を持ったインターンシップをやってください。 이 요셉은 어디 가서 했느냐? 보디발의 집과 감옥에서. ヨセフはポティパルの家と、そして刑務所の中です。 부모님이 빨리 깨달았으면 그래 갈 필요도 없는데 못 깨달았으니까. 親が早く悟ればよかったものを悟れなかったからそうしました。 모세는 어디 했습니까? 왕궁에서. モーセはまず王宮の中でインターンシップを。 이스라엘 민족이 깨달았으면 그런 일이 없을 것인데 못 깨달아서 가서 깨달았어요. イスラエルの民が悟ればよかったが悟れなかったためにそのような経験をしました。 알아듣겠습니까? わかりましたか？ 여러분 축복이 준비되기 때문에 아무것도 걱정 안 해요. 祝福はすべて準備されているから何も心配はいりま 렘넌트는 せん。 0.1%도 걱정할 거야. レムナントは 0.1% も心配 성경은 ありませ 아무것도 ん。 염려하지 마. 聖書はすべて何事も思い煩うな。 아무것도 하지 말라고 돼 있어. 何もしてはならないと言われております。 그거는 여러분의 미래는 준비되어 있기 때문에 それは未来が備えられてあるからっていう意味です。 인턴십만 제대로 해라. インターンシップを正しくやることです。 사무엘은 어릴 때부터 언약궤 옆에서. サムエルは子供の時から契約の横に寝ていました。 왜냐? 어른들이 못 깨달았으니까. なぜなら大人の方々が悟れなか 안 っ 해야 たため 될 に 고생이냐. 그럼 다행이죠. 何もしなくてはいい苦労を買ってやったということですが、 다윗은 어릴 때부터 목장했어. ダビデは子供の時から羊飼いのと 이렇게 ころで、 인턴십이 되진 거요. これがインターンシップになったのです。 기능이 인턴십이 되졌단 말이에요. 技能に関するインター 양도 ンシッ 잘 プです。 키웠으면 이 연습대 있다가 골리앗 만나가지고 쳤잖아요. 羊を守るために石を打ち、ゴリアテにあって勝利しました。 성경을 잘 봤어요. 聖書をよく見てください。 그러니까 큰 렘너들이 다 그랬어요. そこで大物であったレムナントは皆そうでした。 지도자가 되기 전에 엘리사는 벌써 달랐잖아요. 끝까지 指導 따라가면서 指導者 인턴십을 に 했어요. なる前にエリシャは最後までついていくインターンシップをやりました。 왜 바울과 디모데가 쓰임을 받았냐? なぜパウロとテモテが用いられたのでしょうか？ 인턴십이 된 사람이라. インターンシップができていたからです。 그러니까 여러분이 이제는 기능 인턴십을 하기 위해서요. 기도하세요. そこで技能インターンシップのためにお祈りをしてください。 두 번째입니다. 二つ目です。 특히 사람에 관해서요. 特に人に関してです。 여러분 사람을 통해서요. 그래서 만남이 중요해요. ですから出会いがとても貴重 이런 で 걸 す。 통해서요. 인턴십을 합니다. こういう出会いを通してインターンシップをやります。 여러분 이미 복음 가지고 있기 때문에 잘못된 사람 보고는 아 저렇게 하면 잘못되는구나 이렇게 배워야 돼요. 例えば福音の目を通してああやれば間違いであるっていうことを学んでください。 지금부터 여러분 모든 만나는 사람을 인턴십으로 바꾸라. これから全ての出会いを通してそれをインターンシップに変えてください。 나는 교회에서요 싸우는 거 많이 봤어요. 私は教会の中で戦うところをたくさん見 그걸 ま 어떻게 した。 인턴십을 했냐? 나는 앞으로 교회에서 절대로 싸우는 사람 되지 そ 않아. の争い事を見て私は絶対に教会で今後争わないと学びました。 복음이 없어 그래요. 福音がないからです。 복음만 누리고 말하겠다. 福音さえ味わって語るものになりたい。 그게 내 인턴십이에요. それが私のインターンシップで 우리 す。 어른들이요 너무 가난했어요. 親の方々が大人がとても貧しか 나는 ったです。 똑바로 사실적인 눈을 뜨고 가난한 이 지도자가 되지 않을 것이다. 私は正しい事実の目を見て貧しい指導者にはならない。 인턴십이요. それがインターンシップです。 인턴십이라니까요. インターンシップをやってくださ 그게 い。 인턴십이요. それがインターンシップです。 우리 부모님이요 일찍 돌아가셨어요. 私の親は早く亡くなりました。 나는 건강관리를 해야 되겠다. 私は健康管理をしよう。 그때부터요 매일 새벽에 나가 운동했어. その時から朝方早く起きて運動をしました。 인턴십. インターンシップ。 내가 이 교회 부교육자 생활하면서 보니까 이제 전부 목사님, 장로님들이 복음 중심이 아니고 인본주의 선단 말이야. 副聖職者でやった時に長老や牧師が福音中心ではなくみんな人間主義であったのです。 나는 그런 거 하지 않을 것이다. 私はそれはやらない。 인턴십. インターンシップ。 그런 중에서
전도하는 사람을 そん 만났어요. な中で伝道している人に出会いました。 저렇게 해야 돼요. このようにやろう。 저런 중에서요 하나님 앞에 헌신하는 사람 あ 봤어요. のようにやって神に献身する人を見まし 저렇게해야돼요 た。あのようにやろう。 그리고 그 중에 아까 그 장로님 얘기했는데 내게는 많은 인턴십이 됐어요. その中で金剛長老のお話もしましたが、私のインターンシップです。 기억하세요. 記憶してくだ 그래서 さい。 어디 가도 여러분은 제대로 인턴십을 해 제대로 눈을 뜨라 이 말이에요. どこに行ってもインターンシップを通して正しい目を開いてください。 그래서 방학 때는 이런 좋은 훈련 받고 난 뒤에 틈 좀 나면 좀 괜찮은 책도 또 읽어봐야 됩니다. そこで休み期間はこういう集会が終わった後は良い本を持ってください。 복음 가진 여러분이 보면 금방 분석합니다. 이건 틀렸다 맞다라. 福音の目で見ているためにいろんなことを合ってる間違ってるってことを分析できます。しかしこういうこともあるでしょ 주로 う。 뭐 카네기가 쓴 인생론 같은 이런 거요 빨리빨리 한번 읽어볼 필요 있어요. カーネギーが書いた人生論などは皆さんによく学べるものだと思います。 틀린 부분 많아요. もちろん間違っている部分も 그러나 あり 좋은 ま 부분도 す。 많아요. しかし良い部分もあ 근데 ります。 불신자는 보면 모르면 여러분 보면 금방 ノン 알아요. クリスチャンは見てもわからないが、皆さんが見たら分別力があるからで 그거 す。 구분하는 게 인턴십이요. それをやることがインターンシップです。 그래서 뭐 좀 먹는 심사가 되는 책들 지도자가 되겠어요. 얼른 좀 읽어봐요. そして黙信心論っていうようなこういうような本を持っても指導者になるためには読んでくださ 뭐 い。 옛날에 안병욱 교수라든지 뭐 김영석 교수 이런 사람 좋은 말 좀 썼잖아요. 그런 거 좀 빨리빨리 ア 읽어봐야 ンビ 돼요. ョン教授などっていうようなこのような教授の本などを用いて読んでいただきたいと思います。 인턴십. インターンシップです。 세 번째입니다. 3番目です。 강대국을 인턴십해라. 兄弟国をインターンシップしてください。 강대국을 체험해라. 強国について体験し 왜 てください。 강대국이 됐는가를 체험해라. なぜ兄弟国になったかを体験してください。 그러려고 하면 엘리트를 체험해라. そのためにはエリートの体験が必要です。 그런 거예요. 연구를 해서 유 목사님은 어떻게 해서 이렇게 오랫동안 세계복음하고 있을까? 연구하라니까요. そこで研究してください。リュウ先生はどうやってあれだけ世界福音ができるんだろうかということを。 그리고 지금 대통령 한 분은 저 사람은 어떻게 해서 대통령이 됐을까? 연구하라니까요. 大統領に関してもどういう過程を通して大統領になったかを研究すべきです。 그러니까 그게 인턴십이요. それがインターンシップです。 이렇게 하면 여러분들은 이미 세상 것 하나님 다 주시기로 준비되어 있다니까요. こうすると世の中をすべて皆さんのために備えられておりま 자, す。 오늘 왜 모세를 선택했냐? 모세가 다 준비했는데 몰랐다가 나중에 알았잖아요. どうして今日モーセを選択したかというと、最初は分からなかったが、後になって目が開かれました。 모세가 눈 열린 만큼 역사가 났다. モーセの目が開かれた分によって門が開かれたということです。 자, 하나님께서 여러분 보고 문화회복을 하라는 게 아닙니다. 神は皆さんに文化回復をしなさいとは言っておりません。 세계 복음화를 위해서 문화회복을 하나님이 준비하셨다. 実は世界福音化のために神が世界の文化を準備されたのです。 그래서 여러분들은 보면요. 언제든지 좀 앞서가는 사람이 되도록 기도하면 돼요. そこで皆さんはいつどんな時でも先頭に立つものになってください。 자, 하나님이 이것 때문에 여러분이 이제 이 축복을 받으면 언약적 축복을 준비했잖아요. 皆さんは文化回復のために皆さんが祝福を受けますと、それはこれ契約的な뭔가알고있잖아요祝福です。知っていると思 여러분 い 이미 다 ます。 알고 계시니까. 皆さんが知っています。 복을 받으라가 아닙니다. 祝福を受けなさいではありません。 싸워서 이기라가 아닙니다. 戦って勝利しなさいではありませ 경쟁해라가 아닙니다. ん。皆さんが競争しなさいではありません 너는 。 복의 근원이 될지라. あなたの名前は祝福です。 어떻게 경쟁을 합니까? 競争は必要ありません。 잘 기억하세요. よく記憶してくださ 앞으로 い。 여러분이 받은 축복이 눈만 떠버리면 경쟁 대상이 없어요. 受け入れた祝福について目が開かれるとライバルは一切いりません。 앞으로 두고 보십시오. これから後になってみて 어떤 ください。 종교단체도 여러분과 경쟁이 안 됩니다. どんな宗教団体も皆さんとはライバルにはなりません。 아무리 한국에서 200개 교단이 막으려고 하지만 우리하고는 경쟁이 안 됩니다. 韓国内の200教団が私たちを妨げても競争にはなれません。 우리의 경쟁 대상은 교단이 아닙니다. 私たちの競争相手は教団ではありませ 우리의 ん。 경쟁 대상은 사단이요 문화입니다. 私たちの競争相手はサタンであり文化です。 차원이 다른 そ 거예요. の次元が違います。 목사님들 다 아실 거 아니에요. 눈을 뜨고 보세요. 무슨 경쟁이 됩니까? 牧師は知っていると思いますが、競争にはなりません。 앞으로 여러분을 경쟁할 강자가 없어요. 皆さんに競争に立て向かえる者は誰もいま 그걸 せん。 준비했다니까요. これを準備したからで 아무것도 す。 염려하지 말아요. 何も心配はいりません。 너는 복의 근원이 될지라. あなたの名前は祝福です。 목사님 메시지도 안 듣고 돌아다니는 렘넌트는 어떡합니까? 牧師先生、メッセージも聞いていないレムナントはどうしたらよいんでしょう。 어느 날 깨닫는 축복이 와요. ある日悟るその祝福の時刻表が来ます。 예, 그걸 보고 돌아다니는 렘넌트라는데 그래도 괜찮아요. それをぐるぐる回るさまよっているレムナントとは言いますが大丈夫です。 어떤 학생은요 5년 동안 돌아다니더니
지금 완전 사명제로 바뀌었어요. ある学生は5年間さまよっていましたが、今は指名者になりました。 어떤 아이는요, 늘 말씀만 부리더니요, 이제는 싹 바뀌어버렸어요. ある学生はいつも御言葉だけを聞いていたが、もう今は変わっています。 내가 지금 이름 말하면 곤란하게 지금 여기 앉아 있어요. 名前を言いますと非常に申し訳ないんですけれども、こちらに座っております。 놀라운 일이에요. 驚くべきことです。 그러니까 어떤 학생 와서 늘 자요. だからある学生はいつも来て寝ています。 자도 괜찮은 것이 여러분의 영적인 거는 통하게 돼 있어요. 寝ていても構いません。霊的なことは通じるからです。 여러분 보고 경쟁 대상자 속에 보내겠다가 아니 너는 복의 근원이 될지라. 皆さんを競争相手のところに送るではなく、あなたの名前は祝福です。 너로 말미암아 あなたによって 대표적 축복. 代表的な祝福です。 그럼 여러분이 이제 축복받아야 다른 사람이 복음 깨달을 거 아니에요. 皆さんが祝福を受けると他人も祝福を悟るでしょ 그럼 뭐라고 했습니까? う。そして何と言ったでしょ 너로 うか。 말미암아 만민이 あなたによって万民が、 시대가 살게 할. それは時代的な祝福です。 그럼 뭐라고 했습니까? そしてまたなんと、 네 씨로 말미암아 あなたの収支によって、 네 후대로 あなた 말미암아. の子孫によって、 저는 이 언약 딱 붙잡고 여러분은 붙잡고 기도 안 합니까? 私はこの記念碑的な祝福で握ってお祈りをしています。 기념비적 축복. 記念碑的な祝福。 뭐라고 했습니까? 何と言ったでしょう。 너를 당할 자 없이 하겠다. あなたに立ち向かう者はいません。 누가 당합니까? 誰が立ち向かえるのでしょうか。 아무도 하나님의 능력을 이길 수 없어요. 誰も神の力には勝てません。 여러분이 이 축복이 준비되어 この 있다니까요. ような不可抗力な祝福が備えられております。 깨닫는 날까지 아브라함은 고생했어요. 悟る時までアブラハムは非常に苦労しました。 깨닫는 날까지 모세는 영감으로 있었어요. 悟る時までモーセは老人のままでした。 일찍 깨달은 사람이 누구냐? 요셉이요. 早く悟った者はヨセフです。 일찍 깨달은 사람이 다윗이요. 早く悟った者がダビデです。 일찍 깨달은 사람이 사무엘이요. 早く悟った者がサムエルで 완전히 す。 망해가 깨달은 사람이 이사야요. 完全に滅びて悟った者がイザヤで 늦게 す。 깨달은 사람이 엘리야요. 遅くなって悟った者がエリアです。 바로 깨달은 사람이 엘리사요. すぐに悟った者エリシャです。 좀 늦었지만은 제대로 깨달은 사람이 바울이요. 若干遅かったが正しく悟った者はパウ 어릴 ロです。 때부터 바로 깨달은 사람이 디모데요. 子供の時からよく悟った者がテモテです。 그래서 지금부터 아무 문제될 거 없다. 기다리면 돼요. 今から何も心配はないので待っていてください。 흔들리지 마. 가만히 있으면 돼요. 何も揺れず待機していてください。 홍수가 났다. 그럴 때는 헤엄치지 말고 기다리면 돼요. 例えば大きな没水があったとしたら泳がずに待っていればよいので 그때는 す。 밖에 나가 기다리면 돼요. そういう時は外に出て待っていればよいで 이러면 す。 당황할 필요 없어요. さまよって戸惑う必要はありません。 내가 옛날에 보니까요. 막 어떤 사람이 막 가방을요 들고 막 ある時ある人は突然人のカバンを取って走って逃げました。 그러니까 여자가 막 따라오면서 막 내 가방을 따라오면서 앞에 도망가는 이 강도라. そしたら奪われた女性の方は強盗、泥棒だって言って追いついていきまし 근데 이 た。 사람이 막 내 쪽으로 이렇게 뛰어온단 말이에요. そしてその人は私のところに走ってきまし 근데 た。 그 여자는 말이야 막 강도야 하면서 나오는 거예요. で女性は泥棒と言って走りました。 그때 내가 어떻게 했겠어요? 私はどうしたでしょうか。 막았으면 어떻게 됩니까? もしそれを私がこう塞いだらどうする 그 でしょう。 강도가 가만히 놔두겠어 나를? 強盗が私をそのままにしておいたと思いま 칼로 す 찌를 か。 거 아니에요. おそらくナイフで刺したかもしれま 죽기까지 せ 내가 ん。 찌르겠죠. そして私はそう刺 근데 された 뒤에는 か 막 も。 저 여자를 막 살려달라고 함지면서 온단 말이에요. そう後ろの方で女性の方は助けてと走っています。 간단해요. 簡単です。 그래 막 오길래요. 야, 도망가라고 비켜줬어. 이렇게. そして走ってきたので私はこう避けてあげました。 그러면 강도는 심리적으로 비켜주구나 생각하지. そしたら強盗は心理的に避けてくれた。 막 가더라고. そして一気に走っていきまし 갈 た。 때 다리만 딱 넣었어. でその時私は足を出してかけてしまいました。 그렇게 내 다리에 걸려가지고 지 있는 힘 뛰어오는 합쳐서 들어박아. そして泥棒は一気にその加速がついたところにこの足にかかって大きく怪我をしたのです。 기절해버렸어. 気絶してしまいました。 안 죽게 다행이지. もちろん死んでいないから幸いですけれども、 맞대고 붙고 이럴 필요 없어요. そこで一緒に戦う必要はありません。 문제가 왔다. 뭔가가 싹 기타라? 피해 있으면 돼. 相当避けていてください。 딱 보고 있다가 문제가 오면요 약점만 딱 걸면 돼. そしてよく見て弱点を狙ってください。 그렇지 않습니까? そうすれば良いと思います。 여러분이 이게 힘센 사람하고 싸울 때 힘으로 붙으려면 안 돼. 力持ちの人と戦うと力では戦え 그 ません。 힘을 이용해야 돼요. その力を利用すれば良いです。 그러면 이기는 거예요 쉽게. そうすると簡単に勝てます。 내하고 한 번은 조목사하고 저 바닷가 낚시하러 갔어요. ある時長牧師と一緒に海に釣りに行きました。 내보고요. 자기는
내보다 힘이 좋잖아요. 自分は私より非常に力があるというふうに思っているようです 유도고 뭐가 다 필요 없다는 거예요. だから何も釣りをするのに道具は必要ないというふうに言われました 바위 위에서 한 방 붙었잖아요. そしていきなりこの岩の上で一気に戦いを始めました 잘못하면 물에 떠지 죽을 뻔했지. その下は海ですからひょっとしたら落ちるかもしれ 그러니까 ません 지금은 내가 할까 하면 그래. そして今は私ともう一回やるって言われたらもういいですと言われます 얼마 전에 내게 도전했어요. 모래에서 한번 붙자고. そしてもうこの間は砂の上で挑戦してきました 좋다. そしてよしとやりました 한번 아까는 염소가요. 시골에 있는 거예요. そして田舎に行ったらヤギが一匹いたのです 염소 넘어뜨리기. ヤギをこう倒そうというふうにやりました 주인이 없을 때. あまりその家主がいない時にオーナーがいな 그래 い時 염소 큰 거는 힘 좋습니다. 뿔 잡고는데 절대 안 넘어갑니다. ヤギっていうのはこの角がありまして非常に力があります 생각보다 검은 염소 큰 거요. 힘 좋아요. そして 아무도 안 この 넘어. 黒いヤギっていうのは力持ちです 나는 간단하게 넘겼어요. で私は簡単に倒しました 뿔을 딱 잡았어요. なぜなら角をこう握りました 천천히 틀어서 이렇게. そしてゆっくりとこうカーブを 천천히 틀면요. 염소가 어떻게 합니까? 힘을 반대로 줘요. ゆっくりカーブをこうかけるとヤギは反対に力を入れます 반대로 줄 때. 反対に力を入れようとした時に一気に逆に倒しました 그러면요. 그 큰 게 그대로 휙 넘어가 버려요. そしたらその大きなヤギが一気に倒れてしまったのです 근데 그거를 가지고 힘을 가지고 억지로 붙어 못 이겨. だからそれをお互い力で競争したら負けてしまいま 오늘 す 뭐 문제 왔다. 다 그 당황하지 말고 다 問 보고 題 있습니다. 問題が来たら戸惑わずそのまま見ていることです 요셉 보세요. 문제 왔다. 그걸 겁 안 냈어요. ヨセフは問題の前で戸惑いませんでした 여러분들 하나님이 어마어마한 걸 줍니다. 神は大きなことを備えてくださったのです 이거 붙잡고 있으면 어떤 응답이 온 줄 압니까? ではこれを握ったらどういう答えがあるんでしょうか 다른 사람 못 따라해요. 유일성. 他人がついてこれない唯一性の答えです 어떻게 마귀에게 잡힌 사람들이 렘넌트를 이길 수 있습니까? どうやっ 유일성. て悪魔に囚われた者がレモナントには勝てませんそれが唯一 이것은 性です 아무나 하는 게 아니에요. 절대성. これは誰もができることではないから絶対性です 그리고 없어지는 게 아니라 여러분이 앞으로 받을 응답은 영원성. そしてなくなるものではないので性です 예, 이때부터 오는 거요. この時から来ます 전문화. それが専門家です 어느 날 여러분이 인턴십 했던 게요. 전문화 돼버려요. ある日インターンシップをやったことが皆さんの専門家になります 어느 날 요셉이 꿈꾸고 한 그게요. 전문화되는 역사입니다. ある日ヨセフが夢に見ていたことが専門家になります 어느 날 요셉이 살림 살았던 그게요. 세계사는 전문화 문이 떡 열려. ある日ヨセフが経験したその経済が世界を生かすものになりました 어느 날 다윗이 이게 돌 던지는 연습했던 그게 사건으로 터져. ダビデが石を投げていた練習が事件を通して専門家になったのです 아무것도 걱정할 필요 없다. 何事も心配はいりません 여러분이 부모님 때문에 마음에 뭐 눌리고 이렇게 되면요. 닮아가요. 절대 닮지 말아요. 例えば親のせいによって心の悩みを持ちますと親に似ていきますから似ていかないようにお願いします 부모님은 발판이지 우리가 따라가야 될 건 아닙니다. 親は私たちの土台であって追いついていく対象ではありま 우리가 せん 인턴십 해야 되는 분들이지 그게 따라가면 안 돼요. 私たちはインターンシップの相手で似ていく対象ではあり 여러분이 ません 따라가면 옛날 시대로 가는 건데 됩니까? 새 시대로 가야 돼요, 여러분들은. ついていたら古株になってしまいます皆さんは新しい時代へ行ってください 가난해졌을 경우는 검소함을 배워야지 궁색함을 배우면 안 돼요. 貧しい状態であったらそれを貧しさを学ぶのではなく節約を学んでくださ 절대로 い 기억해야 돼요. 絶対に考 좀 えてく 이러면 ださい 부잣집에 태어난 아이들은요, 그걸 누림을 배워야지 그걸 낭비를 배우면 큰일 나요. 例えばお金持ちの家で生まれたとしたらそれを味わうとして学んでいて無駄遣いをしてはいけません 이 전문화는 어느 날 세계화되게 돼 있잖아요. この専門家は世界化に発展していきます 다락방 보세요. タラッパンを見てください 부산에서 시작했는데 세계로 번졌잖아요. プサンに始まって今世界に飛び立っています 우리 한국에서 개발해가지고 세계로 수출한 건 다락방밖에 없어요. 韓国でこの作り輸出したのは開国に行ったのはタラッパンしかありません 이 속에 이제 복음을 딱 심으면 복음화 돼버려요. その中に福音を植え付ければ福音化になります 알아듣게 되기를 바랍니다. ご理解していただきたいと思います 너는 마음속으로 생각해서 나는 염려할 거 없다. 心の中で私は心配はなしと思ってください 그렇게 생각하면 돼요. そう思ってください 공부 못하는데 어떠냐? 勉強はできませんどうしましょ 괜찮아요. う大丈夫です 솔직히 얘기하는데 괜찮아요. 正直言って大丈夫です 은행 가보면요. 옛날에 공부 잘한 사람들은 주로 은행에 근무하고 있어요. 昔はよく勉強ができた人は就職先を銀行に就職していました 저거 공부도 못하는 줄 알았더니 그게 돌아다니더니요. 그게 사업을 해가지고 은행에 저축하러 간다니까요. ある時勉強もできていない人が大金持ちになってそのお金を銀行に預けに来たのです 내가 공부 잘하는 사람을 욕하는 게 아니란 말이에요. これは勉強できている人を悪く言ってるわけではありません 어떤 사람은 공부 잘하는 사람은요.
교수님이 됐어. ある人は勉強ができて教授になりまし 그것도 필요해요. た。それも必要です。 그런데 보니까 맨날 싸움하고 놀던 이거는요, 완전 운동선수가 됐어. ある時いつも喧嘩早かった人は運動選手になっていました。 그렇게 막 돌아다니면서 막 친구들하고 몰려다니는 이거는요, 정치가가 됐어요. そしてあちらこちらでいつも友人とふらついていた人は政治家になりました。 그러니까 사람은요, 다 자기 길이 있다니까요. そこで人はそれぞれ自分の道があるのです。 그 여러분이 무너지지 않으면요, 막 다 이렇게, 얼마든지 렘넌트 축복의 문이 있습니다. 崩れないままでいるならばレムナントは祝福の門があります。 그 옛날 우리 어릴 때 보면요, 수, 우, 미, 양, 가. そして子供の時っていうのは私たちは日本で言えば54321っていうにそういう数字があります。 그게 다 글자가 공부 잘해도 수, 그 다음에 그래도 우, 미, 양, 가, 다 있어요. 例えば全て私たちはそういう実力によって勉強ができればできるなりに54321っていうふうにつけられます。 수는 뭔가 뛰어나다는 말 아니에요. 例えば5っていうふうにつけられたらそれは優れているっていうことです。 우는 뭐요? その次の4は 우수하다는 で 말. それは優秀な人に関して与えられるでしょ 중간쯤 한 う。 사람 미, 아름답다 이 そ 말이에요. れで中間的な3の部分は韓国式ではまあ美しい成績だっていうことで 저 す。 밑에 따라올까 말까는 양, 그건 양호하다 그 말이에요. そしてもう1ってつけられた時にはもうそれぐらいまあ頑張りなさいっていうこと 완전 で、 낙제된 놈은 가. そして全く良くない人に関しては 가능성 있다. 이거. 2は頑張りなさい。そして1番は可能性があるということで、っていうふうに 옛날에 つけられております 그런 거 있다니까요. そのように韓国は勉強できない 그리고 人にそう頑張り 선진국에는요 なさいと 공부 言われてい 잘하는 まし 사람에 た。 상 주고 못하는 사람에 상 줘요. そして先進国は勉強ができる人も勉強ができない人にもそ 왜냐 う 다른 賞状を 걸 渡 잘한 して 걸 いました。 찾아내가 준다 이 말. なぜなら全てに頑張りましたっていうことで賞状を渡していました。 꼴찌에서 상 받아 그건 말이 안 되지. そしてまあビリになった時に賞を 이는 渡すわけにはいき 요 ません 부분을 けれど 잘했으니까요 も、あなたはここができたからこの賞状を渡します。 그리고 그게 얼마나 교육이 잘 된 겁니까? それがいかに良い教育方法でしょう 선진국 か 교육이요 。先進国はそうしています。 여러분들은 하나님 완전 준비하기 때문에 눈만 따라. 神が全てを準備しておきましたから目を開けばよいと思います。 문제 쳐다보고도 눈을 떠라. そして問題を見たら目を 아, 開けてく 우리 ださい。 부모님이 저렇게 하니까 어려워지는구나. 눈을 딱 떼. 親を見てだから神父こうなると大変だっていうことをそれを目を開けてください。 자, 결론 맺겠습니다. 結論です。 모세는 세 가지 시대를 맞이하고 보았습니다. モーセは3つの時代を見ました。 왕궁에 있었습니다. まず王宮の中にいた時に 지식을 제대로 배웠습니다. それは知識を正しく学ぶ 그러니까 時期 그래, でした。 저래 눈을 뜨라 그 말이에요. そのような目を開いてください。 미디안에 40년 そ 있었어요. してミディアンの荒野30年間40年間いました。 그냥 있은 것처럼 보이지만은 많은 은혜를 받았어요. ただでいたが多くの恵みを受ける時期でした。 여러분이 어떨 때는 어려움 오거나 낙심된 일이 생길 때는 은혜 받을 기회예요. ある時は難しいことを落胆する時があってはそこは恵みを受ける機会です。 너무 친구들하고 어떨 때는 갈등 생길 때도요. 은혜 받을 기회. そして友人たちの間で葛藤が生じたら恵みを受けてください。 광야 40년. そして荒野40年間の時は 드디어 인턴십 했던 걸 가지고 사명을 이루십니다. とうとうそれまでのインターンシップを果たす使命の期間です。 목사님, 나는 문제가 많습니다. 牧師先生、私は問題がたくさんあります。 정신만 딱 차리면 그 문제는 전부 발판이에요. 気を失わずに全ての問題は皆さんの土台になります。 나는 나쁜 습관이 있습니다. 私には悪い習慣があります。 빨리 고치려고 하지 말고 하나씩 하나씩 해요. すぐに直そうと思わずに一つずつ直していってください。 이렇게 마약도 빨리 끊으면 못 끊어요. 조금씩 줄여가지고요. 麻薬も一気にやめられませんので少しずつ量を減らしていくのです。 기도하면서요. 좀. お祈りをしながら。 여러분은 마약하는 사람 없겠지만 혹시 이게 외국인 하는 사람은 그래 조금씩 줄여서 끊어. もちろん麻薬をしている人はいないと思いますが、もしかしたら外国の方々に 나는 능력이 없습니다. 私には力がありません。 그거는 착각입니다. それは錯覚です。 내가 너와 함께 하겠다. 私はあなたと共にいます。 누구와 말입니까? 誰とでしょう。 렘넌트와 함께 レム 하겠다. ナントと共に。 걱정할 거. 心配はいりません。 지금도 눈에 안 보이게 성령을 역사하고 있습니다. 今は目に見えないが精霊が働いております。 이 축복을 우리 렘넌트는 절대 놓치지 마세요. この祝福をレムナントは絶対に逃さないでお願いします。 인턴십 한 만큼 누린다. インターンシップをした分味わいます。 놓치지 마세요. 逃してはいけません。 복음 누리는 만큼 복음화 주역이 된다. 福音を味わった分福音家の主役になります。 이제 1시간 남았는데 마지막 시간 그 세 개를 딱 붙잡고 여러분은 이제 메시지 다 가지고 있기 때문에 요것만 붙잡으면 그대로 응답되어집니다. 最後の講義一つ残っていますが、たくさんのメッセージを聞いたので、この革新的な部分を握ってください。 옆에 사람을 축복합시다. お隣の方を 당신은 祝福ください。 문화회복의 あ 주역이다. なたは文化回復の主役です。
습관삼 하지 말고 이게 눈이 마주쳐야 돼. 皆さん、上辺だけにこう言わず、目と目を合わせてお話をしてくださ 상대방이 い。 남자 여자일 경우에는 윙크하지 말고 눈만 딱. 男女の場合、ウィンクをしないで目を開けて言ってください。 그래놓고 目を 눈 見て 일이 일하지 말고 이렇게. 당신은 문화 회복의 주역입니다. あなたは文化回復の主役です。 사람이 딱 인사할 때요 눈을 마주쳐야 돼. 딱. 挨拶をするときは目と目を合わせてください。 기도하겠습니다. お祈りします。 만왕의 왕이 되신 주 예수 그리스도의 은혜와 万軍の王となる主イエスキリストの恵み、 우리 하나님의 사랑과 神の愛、 성령님의 역사하심, 聖霊の御交わりとが、 문화 회복의 주역들 위해 文化回復の主役の上に、 이제 인턴십을 통해 세계를 정복할 렘넌트들 イ 위해 ンターンシップを通して世界を回復するレムナントの上に、 지금으로부터 영원까지 今から常しえまで、 항상 함께 いつも 계실지어다. 共にありますように。 아멘 アーメン。